สบายดีพี่น้องเบิดสุขุสุคนเนาะ เอา มื้อนี้ทางช่องบ่าวพีเค สายตรง M3 เฮาพักผ่อนจากการล่าเนาะ มาดำนา เพราะว่าฮอดฤดูกาลลงปักดำนาปี ก็มื้อนี้เฮาก็ได้มาดำนาช่วยทางอ้ายเพิ่นเนาะ เพิ่นบ่ทันสำเร็จ ก็บ่มีน้ำเด้อพี่น้อง มื้อนี้เฮาใส่พ่นเทียมเอาเนาะ จูบเอาจากหนองสระมาใส่ไฮ่นาเนาะพี่น้อง เพื่อจะเฮ็ดให้มันสำเร็จ ให้มันท่วงมันทันในการดำนาปีนี้เนาะ นี่ยังอีกบ่พอเท่าไรวันก็คือสิสำเร็จเนาะพี่น้องเนาะ ยังอีกมื้อสองมื้อก็คือสิสำเร็จ ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวพีเคสายตรงนี่เด้อพี่น้อง มา มา มาทุกคน กินส้ม มากินส้มนำกันเด้อ ส้มมะขอนำกันทุกคน